guys, welcome to my YouTube channel vibez. ప్రోగ్రామ్కి వచ్చాం. అవర్ సౌండ్ దగ్గరకు వచ్చాం అనమాట, డీజే ప్రోగ్రామ్కి. సౌండ్ పేరు చెప్పమ్మా, గట్టి చెప్పండి. అతనిదేంటి? ప్రియాంక సౌండ్స్ అంట. ప్రియాంక సౌండ్స్ అంట. వీళ్ళు బ్యాచ్ ఇది మచిలీపట్నం నుంచి, విజయవాడ నుంచి వచ్చాను అనమాట వీళ్ళని కలవడానికి. ఏం చేద్దామమ్మా రాజు చెప్పు. మంట కూడా టీవీ బాగా లోపల. ఎంగి తింటున్నావా? జగన్నాథ ప్రేమానంద్ తసాల బొడ్డు చూసాంలేవా.